ครับ สวัสดีครับ พ้อกันมื้อนี้ ได้เสียมด้ามครับ ได้เสียมด้าม สิพาพี่น้องไปสับหน่อไม้ครับ เห็นบ่ กอหน่อไม้ข้างหลังครับ หน่อไม้ไร่ เดี๋ยวพักยกก่อนมื้อนี้ เบิ่งเห็ดแล้วพาไปเบิ่งสับหน่อไม้ครับ มา เป็นคลิปที่พี่น้องเพิ่นเรียกร้องมาหลายอีหลีครับ คลิปนี้ แต่ว่าผมมันขี้คร้านมาหา อันนี้บอกให้ฟังง่ายๆเลย เนี่ยเพิ่นบ่พามาหา ผมก็ขี้คร้านเด้ ผมสับเข้ากอหน่อไม้นะครับ มามื้อนี้ เดี๋ยวสิมาหาพี่น้องเบิ่งครับ ชดเชยเนาะ ชดเชยครับ ที่บ่ได้พ้อกันมาเกือบอาทิตย์หนึ่งครับ ถือว่าเป็นคลิปชดเชยครับ สิยอมดูครับมื้อนี้ มาหาสับหน่อไม้พี่น้องเบิ่งครับ ไป ไปเบิ่งสับหน่อไม้กันเลยครับ มาแล้ว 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 มาสับหน่อไม้เบิ่งมื้อนี้ครับ มาเบิ่งเด้อ วันนี้ไผเรียกร้องมา ไปครับ นี่เด้ครับ สามหน่อแรกเฮา โอ้ หน่อเหี่ยวหน่อหนึ่งครับ อยู่หั่น เหี่ยวหน่อหนึ่งกับหน่อนี่ ตับเต่ากับนั่น ตับเต่าครับ เดี๋ยวตั้งกล้องกับเสียมสับก่อน เอาหักกับหน่อนี่ก่อนครับ นี่หักหน่อนี่ก่อนนี่ หักหน่อนี่ก่อนจะตั้งกล้องเสียมสับเอาปะ ใส่กระตาได้เลยครับ โอ้ ยังมีอีกครับ เดี๋ยวสิสับไปครับ ทางพี่ นี่ครับ อยู่แจพี่ก็มีครับ เห็นบ่ นี่ครับ จิ้มให้พี่น้องเบิ่งเลย ตับเต่าครับ หน่อตับเต่า บักใหญ่ อู้ บักใหญ่เลยครับนี่ ใหญ่เลย สอง สามครับ มา เอาเบิ่งสับหน่อไม้เด้อครับมื้อนี้ อีกหน่อหนึ่งครับ หน่อหนึ่ง โอ้ สับหน่อไม้กอเดียวก็เมื่อยแล้วครับ ไป เบิ่งกันอีกวันนี้นะครับ ว้าวครับ ยังพออีกกอนี้ครับ หนึ่งหน่อ สองหน่อ สามหน่อ สี่หน่อครับ อยู่หั่นหน่อหนึ่งครับ เห็นบ่ เห็นบ่ พี่น้องเห็นบ่ อยู่หั่นหน่อหนึ่งครับ พี่ โอ้ กับอันพี่ครับ ใหญ่ๆ พี่ พี่ นี่ครับ หน่อใหญ่เลย โอ้ พู้นนะ สองหน่อครับ อยู่นี่ มาเดี๋ยวตั้งกล้องสับเอาครับ สับเอาอันสองหน่อนี่ก่อนเนาะ เอาสองหน่อจังสิไปเอาฝั่งพู้นครับ ไป ตั้งกล้องก่อน มาครับ ทุลักทุเลหน่อยเด้อ เข้าป่าหน่อไม้ครับมื้อนี้ ทุลักทุเลหน่อย ไอ้ บักใหญ่เลยครับ นี่ ไปตาเบิ่งพร้อม เกือบส่ำแขนครับ ใหญ่แฮง นี่หน่อตับเต่า โอ้ย ตับเต่าครับ อันนี้ตับเต่าครับ อีกหน่อหนึ่ง ไปเอาฝั่งพู้นครับ นี่เด้ แจนี่อันเฮาเห็นทีแรกครับ แต่ว่าผมสิสับอันข้างพี้ซะก่อน หน่อหนึ่งข้างพี้ครับ มา อหนึ่งครับ สอง ไป ลงไปสับทางล่างพุ้นครับ มาเด้อ มาเด้อ สับหน่อไม้เบิ่งเลยมื้อนี้ มาครับ ผู้ใดขอมารับผิดชอบเลยนะครับ มาเบิ่งเอาเด้อ มาเบิ่งเด้อบัดนี้ ผู้ใดขอคลิปสับหน่อไม้ นี่ครับ จักหน่อล่ะครับอยู่นี่ หนึ่ง สอง สาม สี่ ห้า พุ้นครับ หลายเติบอยู่เด้พี่ ไป เบิ่งกอใหม่ครับ ครับ เบิ่งนี่ คราวเดียวเด้ครับนี่ ได้หลายเติบเลย เบิ่งป่าครับ ไคแต่ดอนนี่บ่ฮกปานใดครับ อันนั้นกอไร่ครับนะ ส่องเบิ่งกอนั้นดู ผมยินเสียงเพิ่นโสกันอยู่ครับอยู่นี่ แม่นเพิ่นเอาก่อนแล้วบ่ หรือยังใด บ่มีครับนะ บ่มี ทางพุ้นครับ หามาทางพี้ ไป มีอีกบ่ครับกอนี่ มีอีกบ่ล่ะ โอ้ มิดซีรีอยู่ครับ กอนี่ก็ได้ ฮอยเพิ่นสับเอาแล้วครับ เห็นขาวๆบ่ล่ะ ไป หากอใหม่เฮาก็ได้ หากอใหม่ครับ นำฮ่องนี่ นำฮ่องน้ำปานนี้ล่ะ ไป เด้ครับ โอ้ ดอนบางยายเพิ่นเอาก่อนครับ ไผเร็วไผได้เนาะ ของป่าครับ ของสิไผเร็วไผได้คือว่าล่ะ หนึ่ง นี่ แต่ว่าหน่อบ่ใหญ่ปานใดครับ นี่ หนึ่ง สอง นี่ พอเป็นหูขึ้นมาครับ สาม สี่ สี่หูครับ เดี๋ยวตั้งกล้องสับพี่น้องเบิ่งอีกก่อนครับ สี่หูอยู่นี่ มา สับเอาอีกเฮา หนึ่งครับ หนึ่งแล้ว นี่อีกหูหนึ่งครับ สองครับ บ่ใหญ่ปานใดครับ สาม แหนงครับ เป็นแหนง สี่ครับ สามสี่หน่อครับอยู่นี่ ใส่ตาเฮาอีก ลางกอกะหน่อน้อยครับ ลางกอกะหน่อใหญ่ นี่ โอ้ คันซ่าสิไปแกงเนาะครับ คันซ่าสิไปแกงซ้ำนี่กั โอ้ แกงใหญ่เติบเลยครับ เต็มหม้อพุ้นเด้ซ้ำนี่ ซ่าสิไปแกงเนาะ ไป หาอีกครับ นี่หน่อหนึ่งครับ กอละหน่อ ก็บ่เห็นกอหลายหน่อคือบางยาเนาะครับพี่ หน่อใหญ่เติบอยู่เด้ คักบ่ครับ สับหน่อไม้สองกอ เหงื่อแตกเหงื่อแตนครับ โอ้ รับผิดชอบด้วยนี่ ไผขอมานี่ รับผิดชอบนะครับ กดไลค์ให้เด้อ กดไลค์ครับ กดไลค์ กดไลค์แล้วกดแชร์ครับ กดแชร์ยังบ่พอครับ ถ้าได้ติดตามก็กดติดตามไปเด้อครับ รับผิดชอบเด้อ บอกมาหาเลย ฮะ แต่มันนี่ครับ แต่คือดอก คือเขามากอแรก สองกอแรกเนาะ แต่หน่อใหญ่ครับ เดี๋ยวหาไปอีกก่อนทางหลังนี่ ใช่ล่ะ เห็นหน่อหนึ่งมันเหี่ยวทางหลังผมนี่ครับ เดี๋ยวสิไปหากระหน่อมันเหี่ยวทางหลังนี่ ไปเบิ่งครับ ไปเบิ่ง อยู่ลุ้นนำกันครับ เด้ ที่ว่าหน่อทางหลังผมบางอย่างนี่ มดดำหลายครับ เหี่ยวเลย กอนี่ คนบ่เห็นเพิ่น นี่ ไป ใส่ตาครับ เก็บเล็กผสมน้อยคือกัน อันนี้ก็ได้ พี่เบิ่งแนวมดครับ เต็มตาหนึ่ง ไป อันนี้อีกหน่อหนึ่งครับ นี่ สับเน้นๆ เลยครับนี่ บ่หลายหน่อว่ากอนี่ ได้หน่อเดียวครับ อ่ะ หาอีก นี่ครับ อยู่เหง้าไร่เหง้านี่สองหน่อครับ หนึ่งหน่อ ทั้งหมดดำ อ่ะ สองครับ เฮ็ดเมนูหยังกินล่ะครับ เฮ็ดเมนูหยังดีล่ะพี่น้อง หน่อไม้ไร่ครับ บ้านพี่น้องมีบ่ล่ะครับ หน่อไม้ไร่ ลืมถาม ลักษณะหน่อไม้ไร่ครับ ขนหลายเด้ อ่ะ ใส่ตาเฮา มีบ่บ้านพี่น้องหน่อไม้อันนี้ อ่ะ หาอีกกอหน้าครับ กอหน้า ปู๊ครับ กอนี่ พี่น้องเห็นบ่ครับ อยู่หั้นหน่อหนึ่งครับ กับอยู่นี่หน่อหนึ่งครับพี่ กับอยู่แจพุ้นครับ มดโอบอยู่พุ้น กับพี่ โอ้ เหี่ยวแล้วครับ อันนี้ หน่อไม้มันสูงขึ้นมา ผมเอิ้นเหี่ยว เฮียพลพาเอิ้น บ้านพี่น้องเอิ้นหยังล่ะครับ หน่อไม้มันเหี่ยวเนาะ เหี่ยวและหน่อนี่ มดกะหลายครับ ไป เอาใส่ตา เดี๋ยวตั้งกล้องสับเอาครับ สับเอาซุมมันหน่อน้อยเนาะ จัดสากครับ จัดสากเฮา จัดสาก จัดสาก หน่อทางไหนก่อนครับ หาทางเข้าบ่พ้อ ครับ เอาหนึ่ง กินไปให้เบิ่งเลย หนึ่งหน่อ สองครับ สาม มดดำกับหลายครับ อ่ะ สี่ สี่หน่อครับ อยู่หม่องนี้ กอนี่สี่หน่อ โอ้ ตะกี้ก็ยังสี่แหละครับ ตั้งแต่ผมน้อยๆ เนาะ ยายพลพาผมไปบุกป่าหน่อไม้ครับ ตะกี้บ่ได้เก็บเห็ดจังซี่เด้ ตะกี้หาหน่อไม้ขายครับ ตั้งแต่ผมอยู่ประถมพุ้น เพิ่นพาไปสับหน่อไม้ตั้งแต่เด็ก ขี่รถไถนาไป เทื่อละสี่ถุงปุ๋ย ห้าถุงปุ๋ยพุ้นครับ ตะกี้หน่อไม้มันก็หลายเนาะ เดี๋ยวสับหน่อหน้า เดี๋ยวจั่งสิเล่าประสบการณ์ให้ฟังอีกครับ เดี๋ยวสับกอหน้าก่อน อยู่นี่อีกสองหน่อครับ ฮะ เล่าเรื่องราวชีวิตต่อบัดนี้ หาไปแล้วจังซี่เนาะ หาไปก็ไปต้มครับ ยายพลก็สิไปต้ม ต้มแล้วก็สิไปลุกเคี่ยน ตีหนึ่งตีสองเลยครับ ต้มใส่ถังแดงใหญ่ๆ เลยแม่ ถังน้ำมันน่ะแม่ แล้วก็สิลุกเคี่ยน ลุกเคี่ยนหน่อไม้ตีหนึ่งตีสอง ยายพลบอกว่า ก็นี่ เอาก็ห้อยไปขายเพิ่น ห้อยไปส่งเพิ่นตลาดเช้าแม่ครับ โอ้ ตะกี้เพิ่นอันนี้อีหลีเด้ เพิ่นพาสมบุกสมบันอีหลีครับ แม่เพิ่นด่ากับผู้หนึ่ง มีซุมื้อนี่พอได้เซาเมื่อยจักหน่อยครับ พอได้อยู่ได้นี่จักหน่อยละ มีซุมื้อนี่ละ เนาะ เล่าประสบการณ์สู่ฟังครับ เรื่องราวชีวิตจริงครับ คือว่าล่ะ คันได้เว้าแล้วไหลไปเรื่อยๆ เลย แล้วสิเล่าให้ฟังอีกเรื่อยๆ ครับ มื้อหน้ามื้อรุ่น เดี๋ยวสิหาหน่อไม้ต่อ วันนี้ มีอีกบ่เนาะ หาอีกมั้งครับ โซ่ตะหน่อไม้ละเฮา ไปเบิ่งนำกันอีกครับ โอ้ เบิ่งหูนี่ครับ เบิ่งหูนี่ หูนี่ หูนี่ นะ หน่อใหญ่แน่นอนครับ เดี๋ยวสิตั้งกล้องสับพี่น้องเบิ่งก่อน หน่อใหญ่แน่นอนอันนี้ ไป เดี๋ยวเบิ่งรอบๆนำครับ รถมันมาแต่หาเห็ดครับ บ่ได้ดอก ถ้าผมยังบ่ได้ ผมบ่ได้แล้วไผสิได้ มั่นใจเจ้าของวะ อ่ะ ได้แล้วครับ คือเสียงดังแกะอันหนึ่ง เสียงเสียม เสียงหน่อไม้ครับ เฮ้ย บักใหญ่เลยครับ บักใหญ่เลย บักใหญ่เลย อ่ะ ใส่ตาเฮา มันมีหน่อเดียววะ บ่มีหลายๆเนี่ย อ่ะ อ่ะ ใส่ตาอีกครับ หาอีกเฮา ทางใดน้อ สิได้ให้เบิ่งยาวๆบ่ล่ะครับ จักนาทีเลย ซาใจก็อยากให้พี่น้องเบิ่งจักเป็น 20 นาทีพู้นละเนาะ ไป หานำกันครับ หานำกัน อีกกอนี่อีกหน่อหนึ่งครับ หน่อเดียวอีกกอนี่ ว่ามันสิมีหลายให้พี่น้องได้เบิ่งซั่นดอก หน่อเดียวครับ แต่ว่าหน่อใหญ่เติบอยู่ละ ไป ใส่ตาเอาครับ เห็นอีกบ่ล่ะครับ เริ่มเห็นฮ่างแล้วนี่ บ่พออวยแล้วบ่ครับ พอไปพี่น้องว่า เริ่มเห็นฮ่างแล้วเด้ ไป หาให้เบิ่งก่อน บ่เทื่อใดพี่น้องเบิ่งอีกครับ ว้าว อยู่นี่อีกครับ หน่อหนึ่ง เห็นบ่ ใกล้ชิดบ่ครับ ใกล้ชิดติดขอบจอบ่ สโลแกนช่องเฮาเนาะ โอ้ นี่หน่อ อันนี้มันนี่ หน่อกระแด้งครับ หน่อไม้กระแด้งอยู่ข้าง เอาหรือบ่ บ่เอาละ หน่อไม้ใหญ่เนาะ อ่ะ สิสับแบบลีลาครับ ลีลา ลีลาถ่วงเวลา นี่ บักใหญ่ครับ บักใหญ่ อย่างใหญ่เลย อันนี้เพิ่นเหี่ยวหนีปลาแหละครับ ไป เอาหักเอาหน่อนี่เดี๋ยวสิได้อวยเมือเด้อครับ เดี๋ยวสิกลับเมือเถียงครับ กลับเมือเถียงเมือฮ้อนหน่อไม้ ให้เบิ่งจักหน่อยๆเนาะ หักเอาเลยเฮา ไป อวยเมือครับ เติบหนึ่งเลยครับพี่ แกงหม้อใหญ่พุ้นเด้นี่ บ่แม่นของข้อยนะครับ บ่แม่นธรรมดานี่ ตาสะออนตาหน่อนี่แหม นี่แหม นำเสนอเลยครับ ว่าหน่อไม้บง หน่อไม้ไร่กับหน่อใหญ่คัก ไป ได้มาแล้วครับ หน่อไม้เฮา นี่ครับ เติบหนึ่งอยู่เด้ เดี๋ยวเบิ่งตอนหาแล้วสิให้เบิ่งตอนฮ้อนหน่อไม้ครับวันนี้ สิฮ้อนหน่อไม้พี่น้องเบิ่งพร้อม อ่ะ ตาสะออนนี่เด้อครับ นี่ หาคราวเดียวครับ ประมาณครึ่งชั่วโมงนี่ล่ะ นี่ โซ่ต้นไม้หน่อเก่านี่ล่ะ สามสี่เที่ยวแล้วครับ หน่อหนึ่ง ก็หน่องามอยู่ครับ แต่ว่าตับเต่าก็บ่ค่อยได้ปานใดล่ะ ไป เดี๋ยวฮ้อนหน่อไม้ครับ มา สิฮ้อนหน่อไม้ครับวันนี้ เตรียมถ้าต้มครับ จั่งสิฮ้อนจั่งสิ อ่ะ เลี้ยงสไตล์เบิ่งพร้อมครับ อ่ะ สิพี่น้องเบิ่งฮ้อนหน่อไม้จักคราวเนาะ แล้วก็สิ เดี๋ยวเมือนี่ปลาพี่น้องเด้อครับ อันนี้ ลงมาต้มหน่อไม้ ลงมาต้มหน่อไม้ กลับมาเถียง นี่นาว่าสวยแล้ว สวยแล้วว่าซั่น นี่นาสิปล่อยควายแล้ว ฮ้อนหน่อไม้ซะก่อนครับ ขอบคุณหลายๆเด้อที่อยู่นำกันจนจบครับ รับผิดชอบไปล่ะ ผู้บอกให้ไปหาหน่อไม้ รับผิดชอบไปล่ะครับ กดไลค์ให้ไป กดไลค์เด้อครับ กดไลค์และกดแชร์ครับ แค่นั้นก็ดีใจแล้วเนาะ ครับ ไปหาครับ มีกำลังใจไหม อยากโซ่อยู่แปดเที่ยวแล้ว หน่อใหญ่แฮง ว่าหน่อไม้บงนะพ่อ หน่อนี่ไหม หน่อใหญ่ครับ เออ หน่อยังใหญ่เลยครับ ให้เบิ่งกัน ฝึกไว้ครับ ฝึกไว้ ตะกี้เนี่ยพ่นกับไปบูทสปาหน่อไม้แล้วเนาะพ่อ ยายพลกับแม่แพนด้าครับ ตอนนี้ซื้อข้าวกินพร้อม หาบูหน่อไม้ครับ บูหน่อไม้มาขาย ห้อยขาย ซื้อข้าวกินพร้อมครับตะกี้ กับเต่ากะแซ่บ ต้มครับ ต้มกับแจ่ว หรือตำกินกะแซ่บเลยครับ ต้มหน่อไม้และตำ ไป เดี๋ยวสิฝากไว้นำส่ำนี้ โอ้ เดี๋ยวสิทา อันนี้ซะนะ มื้อหน้าครับ มื้อหน้า มื้อหน้าครับ สิมาเก็บเห็ดให้เบิ่งอีกมื้อหน้า เก็บเห็ด เก็บเห็ด เก็บเห็ดไปแหน่ คันบ่ค้านก็สิหาหน่อไม้ครับ คันบ่ค้านก็หาหน่อไม้ ไป พ้อกันใหม่มื้อหน้าครับ พ้อกันใหม่มื้อหน้าครับ สวัสดีครับ ฮ้อนออกแล้วบ่ได้หลายเด้ครับ ได้น้อยหนึ่ง กว่าสิได้ ไป นอนตับเต่า เอาตับเต่ามาโชว์ ตับเต่ามาโชว์ นี่ ตับเต่า โชว์ตับเต่าครับ อันนี้ ไป สวัสดีครับ